ఇంట్లో ఊరికే ఉంది. ఎవరిని అడిగినా రే నీ పెళ్ళం ఏం చేస్తుంది, ఊరికే ఉంది. మేము ఊరికే ఉన్నామా? కూరగాయలు కొనడం, వంట చేయడం, ఇల్లు తుడవడం, పాత్రలు కడగడం, బట్టలు ఉతకడం, ఆయన బట్టలు, పిల్లల బట్టలు, పిల్లకి అన్నం పెట్టడం, దాన్ని స్కూల్లో వదలడం, సాయంత్రం తీసుకురావడం, నీళ్లు పట్టడం, ఇదంతా ఎవరు చేస్తున్నారు? మాకు జీతం ఇస్తున్నారా లేక ఆదివారం సెలవు ఇస్తున్నారా? తర్వాత చికెన్ చేయి, మటన్ చేయి అంటూ అన్ని పనులు ఇస్తున్నారు. మరెందుకు ఇంట్లో ఊరికే ఉంది అంటారు? నువ్వు ఎక్కడ కావాలంటే ఎప్పుడు కావాలంటే పోతున్నావు కదా. మాకు 4 గోడలు లేకపోతే క్వార్టర్స్. సంవత్సరానికి ఏదో ఒక సినిమా గానీ బీచ్ కానీ తీసుకెళ్తావంటే అది లేదు. ఇప్పుడేంటి మామకు చెప్పి రేపు సినిమా తీసుకెళ్ళమంటాలే వెళ్ళరా. అదంతా ఏమొద్దు. నైట్ బాగా తాగి ఇంటికి వచ్చి కొట్టద్దని చెప్పు చాలు. ఊరికే ఉందని చెప్పొద్దని చెప్పు నీ మామకి.